가구 퀄리티가 어느 정도 이상이 된다라고 하면은 그 가구 퀄리티를 뭐 몇 퍼센트 더 올리기 위해서 엄청난 시간과 노력을 하시는 것보다는 어떻게 마케팅을 할까, 어떻게 사람들한테 홍보를 할까, 이런 거를 조금 더 생각해 보시는 게 가성비가 있습니다. 그러니까 저희 시간과 자원은 한정적이니까. 그런 경험 있지 않나요? 분명히 이 집이 맛있는 것 같은데 장사는 B라는 집이 더 잘 돼요. 보니까 B라는 집은 뭔가 작게 서비스도 많이 주시고 사장님 웃으면서 영업하시고 뭐 SNS나 이런 것들도 활발하게 하시고 그리고 뭐 SNS 이벤트 뭐 이런 것들 많이 하세요. 가구를 엄청나게 잘 만드는데 장사가 조금 안 되는 공방이냐, 가구를 조금 못 만드는데 뭔가 소비자 니즈를 잘 파악을 하고 이벤트를 잘하고 홍보를 잘해서 장사가 잘 되는지, 여러분들 어떤 공방이 되고 싶으세요?